일단 이제 지금까지 했던 걸 좀 정리 한번 해볼게요. 사람이 소리 내는 건 아주 복잡한 거 아니에요. 딱 세 가지밖에 없어요. 이 아래쪽에서 호흡이 나가죠. 호흡이 이렇게 나가면 이 목에 여기에 이렇게 성대라는 게 있다겠죠. 여기에서 소리가 이렇게 만들어져요. 소리가 이렇게 손뼉처럼 이렇게 손바닥처럼 이렇게 만들어진다고 해요. 이렇게 성대가 이렇게 비벼지거든요. 근데 이게 비벼지는 게 이렇게 부딪히는 거예요. 이렇게 부딪혀서 소리가 만들어져요. 소리가 만들어지고 나면 그 다음에 이제 잘 울리도록 공간을 만드는 거거든요. 이렇게 세 가지밖에 없어요. 호흡, 그 다음에 성대, 나머지는 소리 공간. 제가 주로 여러분에게 했던 거는 호흡하는 거, 호흡하고 성대는 한참 후에나 할 거예요. 그러고 나서 이제 하는 게 뭐냐면 공간 만드는 거. 자꾸 그 이야기 하는 거거든요. 우리 했던 것들 기억해 보시면 뭐뭐 있을까요? 하품. 하품 하듯이 그러면 이렇게 목이 열려요. 근데 보통 이렇게 노래 가르치는 선생님들이 목을 열으세요, 영구개를 드세요, 소리를 띄우세요, 공명을 시키세요 이렇게 막 이야기 하잖아요. 그러면 이제 그렇게 선생님 앞에서는 그렇게 생각 안 하는데 나중에 집에 가면서 그런 생각 하거든요. 나도 하고 싶은데 어떻게 하러 가? 목을 그러면 목에다 힘주면 열려? 열려? 안 열리던데? 아니 영구개가 어딘데 어디를 어떻게 들어? 이렇게 하면 들린가? 아, 이렇게 들린가? 이러잖아요. 근데 이제 그래서 자꾸 이제 우리가 잘 느낄 수 있는 걸로 설명을 드리는 거예요. 우리가 가장 잘 느낄 수 있는 게 생리적인 발성들이거든요. 생리적인 발성이라는 게 하품, 뭐 재채기, 뭐 울음소리 이렇게 다 생리적인 거잖아요. 그래서 생리적으로 그냥 하품하면 목이 열려요. 그때 그 목을 여는 거예요. 그러면 일단 발성을 시키면 전제 조건이 있어요. 뭐가 전제가 돼야 되냐면 노래는 타고나는 거 아니다. 타고나는 거 맞아요. 반절은 타고나요. 반절은 몸 써서 나오는 거예요. 그러니까 내 몸을 어떻게 쓰느냐 이걸 자꾸 설명드리는 거예요. 몸을 어떻게 쓰느냐. 그러니까 목을 연다는 게 어떤 느낌이냐, 어디가 올라가는 거냐 이걸 자꾸 설명드리는 거야. 왜냐하면 젊을 때는 그냥 몸으로 익히거든요. 근데 우리가 그럴 나이가 아니에요. 우리한테 그렇게 시간이 많지도 않아. 근데 원리를 이해하면 좀 더 쉽게 갈 수 있거든요. 그래서 자꾸 설명드리는 거예요. 일단 하품할 때 가장 많이 열려요. 목이 열린다는 거 어떤 거냐면 우리가 소리라는 게요. 배에서 이렇게 호흡이 나왔어요. 호흡이 나와서 여기서 소리가 나요. 소리가 나면 이런 식이거든요. 이렇게 소리가 나는 거예요. 근데 이렇게 공간이 많으면 소리가 이렇게 둥둥둥 울려요. 근데 이렇게 찌그러지거든요. 이렇게 찌그러지면 당연히 딱딱해져요. 우리 사람 소리도 마찬가지로 목이 열리면 소리가 이런 식으로 나요. 이렇게 둥글둥글하게. 그게 뭔 말이냐면 목이 이렇게 공간을 많이 주면 소리가 이렇게 당연히 공간이 많으니까 둥둥둥해진 것처럼 소리가 이렇게 둥둥둥해지거든요. 근데 찌그러들어요. 그러면 소리가 어떻게 되냐면 이렇게 돼요. 이렇게 말하게 돼요. 그러면 노래 부를 때는 마찬가지로 이렇게 열리면 나의 살던 고향 목을 여세요. 천장을 드세요. 이렇게 하는 게 이렇게 내라. 찌그러들면 나의 살던 고향은 이렇게 되니까 자꾸 열으라고 하는 거예요. 가장 잘 열리는 게 하품할 때. 하품 이때 제일 잘 열려요. 근데 하품할 때 제일 잘 열리는데 단점이 있더라고요. 너무 열리면 하품을 너무 많이 하잖아요. 말도 잘 안 돼요. 이러면 제가 말을 잘 못해요. 그래서 노래도 목이 나의 살던 이렇게 열리다가 더 많이 열리면 나의 살던 고향은. 근데 이게 노래는 마치 자기 귀에 이러면 잘하는 것처럼 들려요. 근데 앞으로 전혀 소리가 안 나오거든요. 첫 번째, 노래는 우리 내 몸에 노래 주머니가 있거나 이래서 타고나는 것만은 아니다. 내 몸을 쓰는 거를 익히면 잘할 수 있다. 첫 번째. 그 다음에 우리가 노래를 듣는 건 귀로밖에 안 듣거든요.
그러니까 귀로 들어요. 내 소리도 듣고 다른 사람 소리도 듣고. 그러니까 이게 자꾸 듣는 연습이 돼야 돼요. 내 소리가 그러니까 찌그러진 소리인지 열린 소리인지 나의 살던 이런 소리인지 나의 살던 이런 소리인지 내가 듣고 구분하셔야 돼요. 제일 좋은 방법은 실은 듣고 내가 듣고 판단하기 어렵거든요. 그래서 녹음하시면 돼요. 핸드폰으로 녹음하시면 이렇게 들어보면 금방 구분이 돼요. 그런 거 하는 거거든요. 자, 첫 번째 우리가 하품하는 거 했어요. 그 다음에 또 뭐 했을까요? 턱 내리세요. 왜냐하면 이렇게 내리면 마찬가지로 아래가 내려가면서 공간이 열리거든요. 그래서 턱 내리세요. 이렇게 안 되니까 또 뭐 또 있어요? 손가락 집어넣으세요. 이렇게 하면 당연히 열리죠. 손가락이 들어오니까. 저번 주에 뭐 했어요? 재채기 말씀. 재채기 한번 해보시면 이렇게 하잖아요. 라. 뭐를 기억하시냐면 내 입 공간이 어떻게 됐지? 그게 입을 여는 거거든요. 입을 열으라 가면 우리는 가장 먼저 오는 게 입이거든요. 입. 여기를 입이라고 하죠. 그래서 입만 열려고 해. 이거 많이 벌리면 공간이 열린가? 이렇게 생각하는 거거든요. 사실은 입을 많이 벌리면 오히려 뒤가 줄어들기도 하고, 열어야 되는 건 입이 있으면 여기를 여는 거잖아요. 뒤에. 그걸 열려면 재채기 해보시면 돼요. 그럼 어디가 딱 열려요? 의외로 입은 쭈그러드는데 뒤에가 하기 위해서 열리거든요. 그렇게 소리 냈던 거예요. 라. 어디다가 신경 쓰셔야 되냐면 소리가 아니라 공간. 내 입 어디가 열리는 거야? 콧구멍이 벌렁거리고 이 뒤에가 이렇게 들리는구나. 해볼게요. 시작. 소프라노 이거 할 거예요. 엘토는 이렇게 되면 소리가 는 안 돼요. 되는 거예요. 자, 가볼게요. 포도 줄래요? 시작. 재채기 한번 하고 이래야 들려. 이걸 자꾸 하시다 보면 3개월, 6개월이 되면 입 여세요. 공간 만드세요. 이러면 이렇게 바꿀 수 있다고. 지금은 안 돼. 그래서 자꾸 해보고 하셔야 돼. 해볼까요? 갑니다. 시작. 소리 줄이세요. 소리 크게 하지 마세요. 소리 크게 하시면 원래대로 돌아가. 소리를 크게 하려고. 소리는 작게. 시작. 하나 더. 갑니다. 시작. 하나 더. 저랑 같이 재채기 폼을 합니다. 엘토 소리를 키우지 마시고 공간을 더 드세요. 공간. 가볼까요? 한 키 더. 하면 한 키 더. 이야. 엘토 찌그러들지 말고. 소프라노 오히려 지금부터가 훨씬 잘 나시거든요. 한 키 더. 합니다.